তইলে পিয়ারা হাজিরিন, হয়েক্কান জিনিস ময়দানে কারবালাত্তুন প্রমাণ, এত্তুন এক্কান অইলদে আকিদা। মাতন নাকি? হোসাইনে আঁরারে আকিদা শিখাইয়ে। ইমান হারে হয় শিখাই দিয়ে। হাজারো আমল গইল্যো, হাজারো ফাগড়ি বাঁধিলো, হাজারো মিসওয়াক গইল্যো, অন্তরত যদি ইমান ন থাকে দে, এই এবাদতর হনো দাম। এই শিক্ষা আমরা হোসাইন থেকে, ময়দানে কারবালা থেকে নিতে পারি, আওলাদে রসুল থেকে, ঠিক কিনা আমার ভাইয়েরা? আল্লাহ আঁরারে আহলে সুন্নাত জামাতর মসলকর উঅর থাইবার লাই, ইমান আকিদারে মজবুত রাইবার তৌফিক দান গরক, আমিন হন। ইয়া তো হন এজিদি, হন হোসাইনি না, আঁরা পার্থক্য ন গরি। এনে ভ্যারাইটিস বেন খাই ফেলাই। ঠিক কিনা মাতো না? অন্তরর মাঝে হোসাইনর দুশমনি আছে না নাকি এজিদর মহব্বত আছে না, এক্কা চঅন দরকার আছে না নাই? ইন ডাক্তরে হইত ফারিবো না, ডাক্তরে মাফি নিয়ারি। ইন ইমানদার অলে মাফিত ফারে দে। আল্লাহর ওলি অলে হইত ফারে দে, হাত্তু ইমান আছে, হাত্তু ইমান নাই। ঠিক কিনা মাতো না? সাহাবা অলে হইত ফারে দে, হন বেইমান, হন ইমানদার। আঁর নবী হইত ফারে। পিয়ারা হাজিরিন, আঁই আর দেরি গইত্তাম ন, হতা সংক্ষেপ। সুতরাং ইমানর শিক্ষা লইত ফারি, নামাজ ফইল্লে আজীবন আওলাদে রসুলর মহব্বত লই ফরা ফরিবো, ঠিক কিনা মাতো না? এজিদি অলে ওয়া আলা আলে মুহাম্মদ হইলেও মহব্বত ইতারাত্তু ন আছিল। না, আঁরা ওয়া আলা আলে মুহাম্মদ হইয়ুম দে, আঁর নবীর আওলাদর মহব্বত অন্তরত ধারণ গরি, ঠিক কিনা মাতো না? হারা হারা ফারিবেন এহন চাই। আল্লাহ কবুল গরক, আমিন হন না। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من مات على حب آل محمد صلى الله عليه وسلم। তফসিরে কবির শরীফর মাঝে قل لا أسألكم عليه أجرا إلا المودة في القربى। এই আয়াতর মাতাহাতত হাদিস বেগ্গুন এক্কান দিয়ে নি। এডে উগ্গুয়া টুরা লেইক্কে হাদিসর, টুরা লেইক্কে এক্কান। হন উগ্গুয়া মানুষ আঁই নবীর আওলাদরে মহব্বত গরি মারা গিয়ে, আঁর নবী হদ্দে ইবা ইমানি দৌলত লই কবরত গিয়ে। শুধু তাই ন, قال رسول الله, বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من مات على حب آل محمد صلى الله عليه وسلم، جعل الله قبره مزارا لملائكة الرحمة। হন উগ্গুয়া মানুষ আঁই নবীর আওলাদরে, আঁই নবীর আহলে বাইতরে মহব্বত গরি, ইমাম হাসান হুসেন, মা ফাতেমা, মৌলা আলী, ইতারারে মহব্বত গরি মারা গিয়ে, আল্লাহ মানুষ ইবার কবররে মাজার বানাই দিবো দে আল্লাহর রহমতর ফেরেশতা অলর লাই। ভাই অল, বন্ধু অল, ফুজ্জি অল, কবর জিয়ারত গইল্লে গরক গই, ন গইল্লে ন গরক গই, ডর আছে না? ডর নাই? কিয়া যদি আলে রসুলরে মহব্বত গরি মারা গিয়ে দই, আওলাদে রসুলরে মহব্বত গরন দে, হোসাইনরে মহব্বত গরন, ইয়ানর দলিল কি? আজিয়ার মাহফিল ইয়ান বড় দলিল। যারা এজিদের যুগত আছিল, এহনো যারা এজিদের পক্ষে আছে, ইতারা মিম্বরর মাঝে মুহাররমুল হারাম যার গই দে, ইমাম হুসাইনর নাম লতি ন লদ্দে আছে নে নাই? যে হুসাইন শহীদ ন অইলে নামাজ থাকতো না, যে হুসাইন শহীদ না অইলে মসজিদ হতো না। বাংলাদেশের ঘরে ঘরে, সারা পৃথিবীর আনাচে কানাচে বুখারী শরীফ পৌঁছতো না, মুসলিম শরীফ পৌঁছতো না, ঘরে ঘরে নবীজির হাদিস পৌঁছতো না, মসজিদে আজান চলতো না, একামত চলতো না, মসজিদ মাদ্রাসা থাকতো না। হোসাইনের কোরবানির বিনিময়ে শরীয়তে মুহাম্মদিয়া, দ্বীন ইসলামর কানুন বেয়াগ্গিন আইজো চলের দে। ডঁর গরি ফরন সুবহানাল্লাহ। আরো জোরে হঅ না। ভাই অল, বন্ধু অল, যে হুসাইনের বিনিময়ে, শাহাদতের বিনিময়ে মসজিদ টিকি রইয়ে, মিম্বরত খুতবা চলের, এ মিম্বরত দিয়াই হুসাইনর শান মান ন হদ্দে মাসকে মাস আছে নে নাই? অত্যন্ত দুঃখজনক ব্যাপার। যারারে কেন্দ্র গরি, যারার নাম মান ন লইলে ফরজ নামাজর মতো নামাজ লতি কবুল ন অর, ঠিক কিনা মাতন না? নামাজ কবুল অর না? নামাজ কিয়া বুঝি ফরে আর কিয়া ন বুঝি ফরে। কিনা মাতাক্কা। সামি আল্লাহু লিমান হামিদা। রব্বানা লাকাল হামদ। একজনে হদ্দে তুই বুইজ্জস না? দাঁড়া মনে হয় বুঝি আনে ফরিস জানি। কিনা মাতাক্কা। আর একজনে হদ্দে সুবহান রাব্বিয়াল আলা, সুবহান রাব্বিয়াল আলা। এডে হুজুরে যাইয়েনে আস্তে গরিয়েনে আঁর মুরব্বিরে হদ্দে, বা সুবহান রব্বিয়াল আলা মানে বুঝো না? হদ্দে এদিক্কে হতা কি ফাইদা তোঁয়ারে? আঁই ফরির জানি ফরকি দিনর মানিও হোয়া ফরিবো না? তইলে মানা বুঝন না কি ন শর্ত? তসবিহ আদায় গরন না শর্ত। ঠিক কি না মাতো না? সুবহান রব্বিয়াল আলা। বুইজ্জো না? হদ্দে আঁরা ন বুঝি। ফরকি দিয়ে নি। ভাইয়াল বন্ধু, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন বুইজ্জো না? হদ্দে ন বুঝি, ফরকি দি। ওয়া আলা আলি মুহাম্মদ ফরকিও না ফরকি, ন বুঝো? ন বুঝি। ন বুঝিলো, কিন্তু জানে দে। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ মানি কি? সুন্নি অলত্তুন মানি ন বুঝিলেও মুহাব্বত গরের, ঠিক কি না? আর হদুনে মানি বুঝিয়েনে ন মানে দে আছে নে নাই? আল্লাহুম্মা সাল্লি আলা মুহাম্মদ মানি, ও আল্লাহ, আঁর নবীর উঅর দরুদ, ঠিক কি না মাতো না বা? রহমত নাজিল গরো। ওয়া আলা আলি মুহাম্মদ, নবীর পরিবারর উঅর দরুদ। এহন আলে মুহাম্মদ মানি কি জানন না? ওয়া আলা আলী, ওয়া আলা ফাতেমা, ওয়া আলা হাসানিন, ওয়া আলা হুসাইনিন। সুবহানাল্লাহ হন না। তইলে বুঝা যার, ওয়া আলা আলী, ওয়া আলা ফাতেমাতা, ওয়া আলা হাসানিন, ওয়া আলা হুসাইনিন। তইলে বুঝা যার দে, সাল্লি আলা মুহাম্মাদিন ওয়া আলা আলে মুহাম্মদ মানি ইয়ান দি মৌলা আলী, ইমাম হাসান হুসাইন, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, ইতারার উঅর দুরুদ ফইত্তো হদ্দে। এজিদি অলে আরবি ভাষা ন বুঝে? আমাকে ন মাতে, ইতারার ভাষা কি? ইতারার ভাষা আরবি ন না? ইয়ান দি নামাজ ফরদ্দে ওয়া আলা আলে মুহাম্মদ, ওয়া আলা আলে মুহাম্মদ মানি ওয়া আলা আলী, ফাতেমা, হাসান, হুসাইন। ইতারা ইয়ান বুঝিয়েনে হুসাইনর প্রতি হত বড় দুশমনি। সালাম ফিরাইয়েনে টুরা টুরা গরিয়ে দে আওলাদে রসুলরে কারবালার জবিন লইতে হাইন্দে, খুদার খুদাই হাইন্দে। অনল্লা নবীর সুয়ারিশ আছে না? এক্কা মাতন, আছে না? তই নবীর সুয়ারিশ ন, জান্নাত আছে না? কিছু নাই, বেইনত্তু মাহরুম। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হুররিমাতিল জান্নাতু আলা মান জালামা আহলা বাইতি। লাস্টর হতা হই দির, আঁই নবীর পরিবারর উঅর যারা জুলুম গরিগি, আঁর নবী হদ্দে হুররিমাতিল জান্নাহ, জান্নাত কো হারাম কিয়া গিয়া, জান্নাত হারাম করা হয়েছে ওই ব্যক্তিদের উপর, যারা আমি নবীর পরিবারের উপর জুলুম করেছে। আর কি আর হতা লাইবো না? আঁর নবী হদ্দে আঁর পরিবারর উঅর যারা জুলুম গরিগি, নির্যাতন গরিগি, মুহররমুল হারামর 10 তারিখ, ইতারাল্লাই জান্নাত কি? হারাম। এজিদি অলে হাজারো চেষ্টা গইল্লে বেহেস্তর খুশবু লইতে ফাইবো না? ফাইতো ন। এডে গেঁড়ি ধরি যদি বেহেস্তর জানলা নিলেও হনো খুশবু ঢুকিতো ন। নাউজুবিল্লাহি মিন জালিক। আল্লাহ আঁরারে আওলাদে রসুলর প্রেমত ইতারারে মুহাব্বত গরি আঁরার ইমান আমলর হেফাজত গরিবার তৌফিক দান গরক। আমিন। হতা বউত আগে বাজি, ইমাম হুসাইনর আদর্শ মা বাফরে মুহাব্বত গরন। ঠিক কিনা মাতো না? ইমাম হুসাইনর আদর্শ বড়রে শ্রদ্ধা গরন, ছোড়রে কি গরন? স্নেহ গরন। আজি এত সমাজর মাঝে এতক্ষণ পর্যন্ত আলে রসুলর কোরবানির হতা হইলাম, আওলাদে রসুলর মুহাব্বতর হতা হইলাম। তে এদিকে মুহাব্বতর হতা হন মানে কি, তারা যেন গরি চলে এন গরি চলন ন না? হুসাইনরে মুহাব্বত গরন মানে কি, যেন গরি